ই কুন জমানা আইলো রে ও? জুয়ান বুড়া বেটা কুনতা চিন নাই। জি অয় চাচা। ঠিক আছে। আরে আমার দুঃখখান কইতাম কই যাই। ও আতিকা শফিকুল, তুমার বাড়িত কিতা ঘটনা হুনলাম, ঘটনা কিতা হাছাউ নি? কিতা কইতাম রে বা চাচা, শরমর বিষয় রে বা। শরম তো তুমার একলা নায় বা, শরম তো আস্তা গাঁওত। ওই, ওই, ঘটনা কিতা বিস্তারিত খুলিয়া কও, দেখি কুনু সমাধানর পথ বার করতাম পারি নি। চাচা রে বা, ঘটনা কিতা কইতাম? ও আমার বউর গাঁও থাকি কটাই মিয়া নামে এক বুড়া বেটা আইছে। আইয়া যা অবস্থা করের আমার বাড়িত হামাইয়া, তার লগে বুলে আমার বউর অনেক বছরর সম্পর্ক। ছি, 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 তোর বউ অত খারাপ নি বেটা? ও বেটা, তে কিতা বিয়া করলি? চাচা রে বা, আপনে ভুল বুঝরা, আসলে আমার বউ খারাপ নায়। বেটায় নু কয় সম্পর্ক, এর অর্থ কিতা? আসলে বেটা একটু পাগল টাইপর। তো আমার বউয়ে বিয়ার আগে মনে কয় দাদা হিসাবে একটু দম তামশা করতো রাস্তাঘাটে পাইলে। ও বেটা গাট্টি গুট্টি লইয়া আমার বাড়িত আইছে। ও আচ্ছা, ইখান অইতো পারে। আনাইলে তো ই বুড়া বেটা বাড়িত আওয়ার কথা না। ওই রে বা চাচা, অখন বেটা গাট্টি গুট্টা লইয়া অনশন করের, আমরণ অনশন। অখন আমি কিতা করতাম কও রে বা, মান ইজ্জত সব তো আমার বিনাশ। ও বেটা, বেশি টেনশন করিস না, টেকা 200 দিলা, দেখবে না কত সময় চিল্লাই চিল্লাই যাইবো গি বাড়িত। আচ্ছা চাচা, তো দেখি কিতা করা যায়। তে আমি যাই গি? আচ্ছা যাও, এরে দরকার অইলে আমরারে কইও, আমরাও সাথ দিমু নে, সাথ দিমু নে, কুনু সমস্যা নাই, আসসালামু আলাইকুম। কুনু সমস্যা নাই। আসসালামু আলাইকুম মুরব্বি। ওয়ালাইকুম সালাম। ও বেটা সাংবাদিক, তুই কই? কুনু ঘটনা ঘটছে নি? যে বড় ঘটনা ঘটছে বেটা গাঁও। ও বাবাজি, বাবাজি, কার বাড়ি ঘটছে? কিতা ঘটনা? খুলিয়া কও, খুলিয়া কও। ঘটনা অইলো প্রেমর ঘটনা। শফিকুলর বাড়ি ঘটছে বেটা। কিলা কিতা চাচা, একটু বিস্তারিত কও। তুমরা বাড়িত যাও বেটাইন, কিতা অয় গেলে না বুঝতায়। ও চাচি, কিতা করতাম, যাইতাম গি নি বাজান? ও বেটা, তুই বাইর থাকতে নি বেটা, দৌড় দে, দৌড় দে। এ, দৌড় দে। দৌড় দে। এ, দৌড় দে। যা, দৌড় দে। যা, গিয়া পিঠা খাইয়া আইতে পারো। বেবাত কেন? আমার আইয়া কিতা করে? অনশন, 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 আমরণ অনশন, হয়তো কটাই মরবে, নাইলে সিতাই ধরবে। ওই যাবো। কই গা মোল্লা? কই গা তুকাইতাম? বল চাইন। আচ্ছা রে বা, তোরা একটু কষ্ট করি লাগে বা, তুকাইয়া আর একটু দেখিলাই রে বা। আর কুনানো দেখতাম, আর কিতা কষ্ট করতাম তুমি কও? বাড়ি ঘর সবতা ছাড়িয়া গেছইন গি কুনানো। হ্যাঁ? কই পাইতাম অখন? আজকে সিতাই বেটির বাড়ির কান্দায় খান। ওই সামনে গিয়া জিজ্ঞাসা করবো, যারে পাইবো যে সিতাই বেটির কোন বাড়ি? মানে বাড়িখান আমার তেমন টান নাই, এত ওর লাগে। ওই লাইন ও আপনে চিনো। আরে বাবা, 100 রাখছি। দুনিয়ায় আর দুনিয়াই রইছে। ও বয়সো কত কিছু দেখলাম, আর আরো কত কিছু দেখমু। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। আদাব ভাইসাব। এ, আমারে আপনে আদাব কইলা কেনে? হাছা কথা, আপনে আমারে সালাম করলা, আর বেচারারে আদাব কইলা কেনে? ইয়াল্লা, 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 দুইজন মুসলমান নি, লাগে নি একজন হল্লা আর একজন হল্লা, এর লাগি আলাদা তানরে সম্মান দিলাম। আর মাতইন না জানু, আপনে আস্তা একটা বেবাট। কিতা কইলে রে? তুই এই আস্তা একটা বেবাট বেটা বে, আমারে কিতা কইছ? চিনস তুই আমারে? উবা রে বা, উবা রে বা। আরে ও মন্তাজ ভাই, তুমি মিয়ারে উল্টা পাল্টা মাতিয়া বেড়া লাগাই যায়। না, না, আমি মাত নাই, 100 টেকা উড়াই যাই। আমার কথা হুনো। না, হুনো। তুমি কিতা মাত লাগাইছো? আইছো যে কামে, ও অমন মাত। আমারে বেবাট নি কর। মা, কারণে কইছে না, না, দুগু দুই লাখান লাগের বেটা, আমি ওগুরে আদাব কইছি, তারে সালাম করছি, ভুল করছি নি? আচ্ছা, চাচা রে বাপ, ইখান বাদ দিন, আমরা আরেকটা দরকারে আসলাম। এই বেটা, তোর দরকার বাদে, আগে ক তোর মুরব্বি আমারে কুদাম মারলা কেনে? চাচা রে বা, রাগ করিও না, এরা আমরার গাঁওর মানুষ না। আমরা এই গাঁওর মানুষ না অইলাম করে টেকাত নি। আমি মন্তাজ আলী হুজুর, ই লাঠি আতো থাকলে এক গাঁওর বাবা থাকি। চাচা রে বা, বেড়াখান লাগাইও না। কিতার বেড়া বেটা, আমারে কত বড় বড় কথা কয়, আমার একটা উহাই চাচ্ছে না। টেকা 100 নিতায় না নি? ও না, 100, 100, সরি রে বাবা, অকল মাফ করি দেও আমারে। আচ্ছা, সরি কইলিছো যখন, সবতা বাদ দিলাইলাম। অখন কও, আমরারে কিতা লাগি খাড়া করছো? আমি আর অখন কুন্তা মাততাম না, ও ভাতিজায় মাতবো, কারণ আমার মাথা গরম অই গেছে। মাত। আচ্ছা, আমি মাততাম। মাত, মাত, তুই মাত। চাচা, ওই যে আমরার গাঁওর সিতাই বেটি, আপনারার গাঁওত বিয়া অইছে, ও কুন বাড়ি বিয়া অইছে, ও বাড়িখান আপনে দেখাইতা ও বাড়িখান দেখাইয়া দেও রে বাবা, এক যন্ত্রণা পাইয়া আইছি। ওই যে দেখরা, তারা সংসার ভাঙ্গি যার, এর দেখার কারণে। ও ভাইসাব, যদি চিনইন তে আমরারে লইয়া যাউক্কা একটু তা। এই যে। ও আচ্ছা, ও পাগল আপনারার নি? পাগল মানে? পাগল মানে ও বুড়া বেটা, কটাই বুলে নাম, ও বেটা নি? ওই, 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 না, হাজবেন্ড মানে জামাই বুঝছো নি? আর ও, ও, করে বাট্টি, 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 এটা বাট্টির গুরু। ও মুরব্বি, তুমি কিতা এমনু শিয়ান অই গেছো নি? বাট্টি কইয়া তুমি কিতা বুঝাইতে চাইরায়? না আমারে ইঙ্গিত করলায়, গুছা মারলায় নি আমারে? ই তো আরক মুসিবতো পড়লাম। এখন তুমারে কিতা আরক বার সরি কওয়া লাগবো নি? টেকা মাত্র 100 ফুরাইয়া আইছি, আর তুমি যে বাট্টি তুমার ধরি লইলো। ও মুরব্বি, কথা লম্বা করিও না। ইখান আমার গাঁও, ই গাঁওত নানি আমার বাঙ্গে রাইত হয়। ই কিতা কইবে? তুই কিতা মুরগা নি? আল্লাহ, আল্লাহ, অত বাট্টিতে ডিস্কো দিতে এখান ফিন্দি আটি। আরে বা, হ্যাঁ? বেড়াখান তুমি লাগাইয়া হাররায়, আমরা একটা বিপদো পড়িয়া আইছি। ও, ইখান তো বিপদ, তো 50 আরো বাড়াই, আমি আরক বার সরি কইলাম, সরি রে বাবা, ভাই খোলাও। তো সরি কইয়া মন খুশি করিলায়, কিতা করবায় আমার গাঁওত আইছো? ও ভাই, চলো সকাল, আনাইলে ইবায় লঙ্কা কাণ্ড ঘটি দিব। সকাল, সকাল। একটু উঁচা জুতা পিন্দিলে অই যায়, আমার লাগানি যায়। আগে আপনার পরিচয়টা দেউক্কা, পরে কউক্কা চাই ঘটনাটা কিতা। ওই, পয়লা আমার পরিচয় অইলো, আমি মোহাম্মদ বুঝছো নি? কটু মিয়া উরফে কটাই। গাঁওর মানষে কটাই ভাই, কেউ কেউ নষ্ট কটাই কইয়া ডাকইন। এর লাগি আমার কিচ্ছু যায় আসে না। আর টাউনর পরিচয় যদি দেই, আমি সাবেক পুরানা গুন্ডা। সিতাইর লগে আমার 19 বছরর প্রেম, 4 বছর ধরি আমি প্রেগনেন্ট। সম্পর্ক চলাকালীন সময় আমি মেডিকেল আছলাম, বুঝছো নি? আইয়া দেখি এই লাগা গাঁওর মোহাম্মদ হাজবেন্ড আলিয়ে আমার বউগুরে বিয়া করি লইছে, এই আমার প্রেমিকারে বিয়া করি লইছে। বাবা, বন্ধ করো তোমার ঢং তামশা। বাবা, সাংবাদিক বেটা, তোমারে কে কইছে বাড়িত আইতায়? এই যাও, তোমার হকলতা লইয়া। কেউ আমারে কওয়া লাগে না, যেখানো অয় দুর্ঘটনা, ওখানো অয় মতই টিভি। মুরব্বী, আপনে কউক্কা। কান্দিয়া কইতাম? কও, তোমার যেলা ভালা লাগে, কও। ওই কান্দিয়া কইতাম? কও, কও, কও। এই যে আমার একটা দুর্ঘটনা ঘটাইলো, 19 বছরর প্রেম, এই হাজবেন্ডে ভাঙ্গি আনলো, বুঝছো নি? এখন আমি 4 বছর ধরি গর্ভবতী, চাইর বাচ্চা আমার পেটো। ও মাই গো, যে লাত মারছে রে বাবা, অর্থাৎ তিনটা চাইরটা করি লাত মারে। এ কটাই, আমার ক্ষতিখান কেনে করে? তোমার কিতা ক্ষতি অইছে? ক্ষতি অইছে তো আমার, বুঝছো নি? তোমার তরফা 4 বছরর বাচ্চা লইয়া আমি চক্কর দিরাম। অখন তুমি যে কইরা আমি থাকি যাইতাম গি, আমি মারা গেলে ইখান থাকি তোমারে থইয়া যদি যাইতে আমি কেউ সংসার করতাম পারবো নি? কেউ আমারে গছবো নি? হাছা কথা। প্রিয় গাউস, আমরা কটাই চাচার পেটো 4 বছরের বাচ্চা। চাচা, পরেরখান কউক্কা চাই। এর বাদে আর কিতা? এরে হুনউক্কা, তাই কিন্তু আমারে সন্তানর স্বীকৃতি দিয়া আমারে বিয়া করা লাগবো, কথাটা আপনারা মনো রাখবা, বুঝছইন নি? কিতা রে রফিকুল, ইতা কিতাও নি? কতটা দিন থাকি ওই যে তোর যে ভাবি আছে, ওটা বয় বদনাম আছে? তুমি ওরে বাবা হিসাব সময় মতো তাল দেও, পারলেও বেটারে বুঝাইয়া ওখান থাকি বার করো। জি না, আস্তা দেশর মানষে দেখউক্কা, তুমি আর তোমার বউ কত বড় খারাপ। ছি, আমার লাখান সতী পাইলাম না। ওগো ভাবি না ভাই, আমিও তোমার লাখান সতী আছলাম রে গো, বুঝছো নি? ওই যে ও সিতাইয়া আমারে কুলুটা বানাইছে, বুঝছো নি? কিতা যে করতাম কও, এ কটাই, যাইতে না অন্তরি না লাত মারিতাম। অসম্ভব, বিচারা ধর্ষণের শিকার। আপনে মাতইন, আপনার পেটো কার বাচ্চা? আরে বাবা, আমি আর কতবার কইতাম, আমার পেটো সিতাইর বাচ্চা 4 বছর ধরিয়া। ই বাচ্চা আপনার পেটো গেল কিলা মুরব্বী, একটু কইতা পারবা নি? স্যার, তাইন আমারে বিয়া করবা কইয়া আমার সর্বনাশ করছইন। সবটা ভাঙ্গিয়া কওয়া যাইতো না। দেখরায় নি বা শুনা, ছি, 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 ইয়া পাক রব্বুল আলামিন, ইয়া কয়েস। অত খারাপ মহিলা আমার জীবনে দেখছি না। ও ভাই সাহেব, তুমিও পাগল অইছো নি বা বুড়ার লাখান? এ রে, তুমি কার লগে মাতো? যাও বাড়ি গিয়া মেম্বার চেয়ারম্যান লইয়া আও গিয়া। ঠিক আছে, আমি তারা মারিয়া দেখি আমি শুনে পাইনি। দেখাই, দেখাই কিতা? দোকানো আপনারা আরো আগে আইতা। কত সময় হারছে কি কোন দুর্ঘটনা ঘটছে? ছেলে বেটারে তোকে পাইরাম না রে বাস। আও, আও, গেলে পাই। আমার বাপ যে জ্যোতিষা, যে জ্যোতিষা। মাত বাদ দে, আগে গিয়া দেখি বেটারে পাইনি। দূর বেটা, আয় বা। আল্লাহ কই মেম্বার সাহেব, ও মানুষটা আপনাকে আমার বউরে বাঁচাও কা। আচ্ছা। ও বা মেম্বার সাহেব, ও বা শফিকুল, অনো খাড়া আছে, তোরা তোর খাড়া আছে। চাচা, কিতা অইছে, কউক্কা চাই? যে বুড়ায় বাড়িত আইয়া অন্বেষণ করা, ও বুড়ার গাঁও তনে মানুষ আইছইন, ও অইলা তান বউ, ও অইলা তান ফুয়া, আর ও অইলা তারা মুরব্বি লইয়া আইছইন। গাঁওর মুরব্বি মন্তাজ আলী, বুঝছো নি বা, সানগ্লাস বাতিজা। তারা তুকাই তুকাই আইছইন, আমরা লইয়া আইছি। বড় ভালা কাম করছো রে বা। অখন হকল আও, আইয়া আমারে উদ্ধার করো। ঠিক আছে, আমি যখন আইছি, তেই হারামজাদারে তুকাইয়া বার করা লাগবো। ইনে এটা সমাধান অইবো, বাতিজা, ঠিক না নি? ও, ঠিক আছে। ভাই সাহেব, আমরা আরো আগে আইলাম অনে। অইলে আমরা তো ঠিকানা জানি না, তুকাই তুকাই আইছি। ওই, ওই, তবে বিড়ি একবার। আইছইন তো বালা কথা, ইতা মানুষরে আপনারা ছাড়িয়া দেইন কিতার লাগি? আপনারা আমার আব্বারে ভুল বুঝবা না, আমার আব্বা ওলা নু, অইলে চরিত্র বালা আছে, খারাপ নায়। ইখান আমিও বুঝতাম পারছি, আপনার বাপ যে একজন সরল মানুষ, কিন্তু জানি না কিতার লাগি বেটায় ই পাগলামিটা কররা। সানগ্লাস বাতিজা, পাগলামি করো ঠিক আছে, সিতাই যে মারলো নু, একটা গাঁওর মানষর লগে ঢং করে, আর কটাই মিয়ার লগে দাদা হিসাবে ঢং ঢং করছে একটু না, ওটার লাগি কটাই মিয়া একটু ইমোশনাল অই গেছে। সে তো আর ঠিক আছে, বেটার মাথাত মনে হয় কিছু সমস্যা আছে। জি, জি, মাথাত একটু সমস্যা আছে। বুঝছি, আর কাম নাই দেরি করার, চলেন আমরা সমাধান গিয়া করি। ও মেম্বার সাহেব, তে চলউক্কা, তারা যখন আইছইন, বিষয়টা আমরা সমাধান করি। এ তো তোমার কথা ঠিক আছে বা, তে যাও, আমরা সকল যাই গিয়া। কিতা কও বা, আইউক্কা আপনারাও। আউক্কা, আপনারা আউক্কা। তে তো ঠিক আছে, যাইমু গি, ও ভাবি, বুঝছো তো? তার চলো, ইবার যদি বুড়ারে ফিসকাইয়া আনতায় পারো, তে বালা অইলা ঠিক করিও। আর আমার ভাই খেয়াল রাখিও, বিড়ির বায়নার টেকা দিলাই ভাই। আচ্ছা রে বা মন্তাজ ভাই, মনো থাকবো, কুনু মন্তে গিয়া আগে ছুটাইয়া আনি গিয়া, আউক্কা। আচ্ছা, 100 দিলা হচ্ছে। ও মুরব্বি, ইতা মাত পরে মাতবা নে। এখন আগে চলেন বেটার বাড়ি। ও, আচ্ছা। আউক্কা, আমার লগে আউক্কা, আমার লগে। না, ই 100 টেকা খরচ নিছিল আমার গেছ থাকি, ও দিতে পারবো। আরে, ইতা মাত বাদ আচ্ছা, দেও। আও, আও। গেছস না নি অইয়া? ও, অসম্ভব। আমি কই যাইতাম? 4 বছরর বাচ্চা পেটো লইয়া কে আমারে গছবো? হাছা কথা তো। ই মানুষটা তো মরার জাগা নাই। ভাইসাব, আপনে ইতা কিতা লাগাইলা? আমি কিতা লাগাইতাম? ওগো, কইনা বেটি, যে বড়াইনু করতলা আমার বউর লগে, অখন কিতা? আহা, আপনে বাদ দেইন। ও ভিকটিম সাব, আপনে মাতইন তে। ভিকটিম আবার কি? আমারে বিপদ। মুরব্বি সাব, আপনে বাদ দেইন। এই মাত। আব্বা, তুমি কিতার লাগি? তুই কিতার লাগি? তুমি ইনো কিতার লাগি? ইনো আইছি, কামে আইছি। ইয়াল্লা, হায়া শরম দেইনি। আব্বা, আমি যেতা কইছি ওতার উত্তর দেও। তুমি ইনো কিতার লাগি? কিতা অইছে তুমার? ও পুত, তুমি আইছো নি? এই মাইলে ধরে সে তাই আমারে কলঙ্কিনী করিলিছে। বন্ধ করো, তুমার রাখা কলঙ্কিনী করছি। ও পুত, এ মাইলে ধরে, এই ফুটাদা, তুই বা কিতার লাগি আইছো? তুই পারবে নি আমার সমস্যার সমাধান করিলিতে? ও দেখছো নি আপনারা হকলে? ও দেখো গা বেটার আলামতি। এই, এই বেটা সাংবাদিক, এই তুমরার উদ্দেশ্য কিতা রে? আর কটাই ভাই, তুমার উদ্দেশ্য কিতা? আমার উদ্দেশ্য অইলো সিতাই আমারে গছা লাগবো, কারণ তাইর বাচ্চা আমার পেটো 4 বছরর। ও মিয়া, তুমি পাগল না কিতা? তুমার পেটো বাচ্চা আইবো কই থাকি? তুমি পুরুষ মানুষ। মাতো চাচা, মাতো, ঠিকঠাক মাতো, আনাইলে তুমারে পুলিশো টানি দিলাইমু। এ, অত সুজা নি পুলিশো দেওয়া? সিতাইর লগে আমার প্রেম আছলো, বুঝছো নি? 19 বছরর প্রেম। জিকাও তাইরে। হাছা মিছা আমরা জানি, জিকার করা লাগতো নায়। কেনে জিকার করা লাগতো নায়? তাইর কারণে দুইটা জীবন নষ্ট অইবো, আমার আর আমার পেটর বাচ্চার। ও মাই গো, যে লাত মারছে। ছি, ছি, আব্বা, ছি। মেম্বার সাব, পুলিশ কল করইন। পেটর বাচ্চার দায়িত্ব পুলিশে নিবো। না, পেটো বাচ্চা নাই আর হুনো। খালি সিতাইয়ে যদি আমার দায়িত্ব খান নেয়, এখানে অইযিবো। হ্যাঁ, আস্তে আস্তে জাগাত আর। ও মে, ও বেবা, টঙ্গা খোপাছো। তুমার পেটো বাচ্চা ইখান বুঝলায় কিলা? ইয়া আল্লাহ রে বা, মন্তাজ আলী, আমার দুষ নাই। আমারে সাংবাদিক সাবে কইছইন নায় নি, আমি পেটো 4 বছরর বাচ্চা কইতাম, দুর্ঘটনা জমবো। ওহো, তা অইলে ইটা শেষরা মতইর কাম, না নি? না, না, বাচ্চার ঘটনা অইলো টান, বুঝছো নি? আর অন্বেষণ কররাম না নি, আমার নিজ ইচ্ছায়। আমরণ অন্বেষণ। অন্বেষণ নায়, অনশন। আচ্ছা, ও কটাই ভাই, ও অনশনর বিষয়টা তুমার মাথাত আইলো কিলা? আমার হালারে, ফেসবুক ইউটিউবর মাঝে দেখছত না নি তোর মা অকলে কিলা অনশন করিয়া প্রেমর দাবি আদায় করে। হ্যাঁ, সব দুষ ওতা ফালতু ইউটিউবার অকলর। ওতায় যেতা মন ধরে নানি ওতা করইন, আর ওতা দেখিয়া আমরা বাচ্চাইন্তে ই করি। ঠিক কইছইন। আচ্ছা, ও বেটা মতই, তুই কছাইন তুই কুন চ্যানেলর সাংবাদিক? আসলে আমি সাংবাদিক না, আমি ভিডিও বানাই আর ইউটিউবো ছাড়ি। আল্লাহর রাস্তায় আমারে খবিস খালো। আতে কিতা? যে দেখে, 6 মণ ওজনর চশমা এখান লাগাইছে চউখো। আর জীবন জিন্দেগি ইতা করিস না। ফেরত। জি, আমি আর জীবন জিন্দেগিতে ইতা করতাম না, তওবা করলাম। আমি সাংবাদিক না, আমি ইউটিউবার। ও, তুমি তাইন কন্টেন্ট ক্রিয়েটার। ও ভাইসাব, ও ভাইসাব কা, তুমি তাইন কন্টেন্ট বানাইতায় বানাও, কিন্তু আল্লাহর মুখা চাইয়া বালা কন্টেন্ট বানাও, বাদ কন্টেন্ট বানাইও না। তুমি এবলা বুঝে, তুমি কিতা বুঝবায় আমার ই বিষয় লইয়া? মাতার যদি ইচ্ছা থাকে তে মাতো, আমার কিতা অইতো অখান লইয়া মাতো। আব্বা, তুমি ইউটিউব দেখিয়া যা করছো, সব ভুল করছো, আর যা কররায়, ভুল কররায়। কিতা কইলি? ভুল করিলিছি নি? আচ্ছা, তে আমারও বালা ভুল অইছে, কিন্তু সিতাই? এরে, তুমার সিতাই না, তুমার অইলাম আমি। দূর যা, আমি সিতাইরে চাইবা। আব্বা, আও, বাড়িত। বাড়িত যাই। বাড়িত। আইও রে মন্তাজ আলী, এরা হুনউক্কা, আপনারারে কইরাম। আমি কাম অতটা বাড়াইছলাম না। কাম বাড়াইলাইছে জানো নি, ওই যে কন্টেন্ট ক্রিয়েটার, ও হারামজাদার ফুয়াইন্তরে রানি। যে সময় অন্বেষণো যাইবা, পয়লা ফুরন দি ওতার কপালো বাড়ি আইও, কারণ ই গাঁওর মান ইজ্জত মাররা কিন্তু ও কন্টেন্ট ক্রিয়েটার অকল হারামজাদার ফুয়াইন।